มันสิได้หลายเติบอยู่บ่พี่น้อง ลองตามที่เหลียวเบิ่ง ป้อนข้าวเด็กน้อยครับพี่น้อง โอ้ กินเก่งตัวนี้ เด็กน้อยนี่บ่ค่อยกินข้าว โอเคครับ อร่อยไหมครับ บอกท่านผู้ชมหน่อยสิครับ Thank you. สวัสดีครับพี่น้อง ทักทายอยู่ท่งไฮ่ท่งนาครับ มื้อนี้พาคุณยายมานา มาส่องเบิ่งกล้าพะนะ พามาส่องเบิ่งกล้านะครับ ถั่วเพิ่นสักงามหมดตัวนี้ สวัสดีจ้าพี่น้อง มานา มานาในรอบปี มาส่องเบิ่งท่ง ตาพัดพญาศักดิ์หว่านกล้า บ่ทันได้มาเบิ่งจักเทื่อ เพิ่นน่ะ จนว่าลาวปลูกบักถั่วใหญ่ จนสิได้สักครั้ง จนสิพอสักครั้ง โอ้ย เบิ่งบักถั่วลาว งามตลอดเนาะ ลาวปลูกอิหยังก็ได้ ถั่ว นี่มันบักแตง แตงมันก็ได้หลายหลุมอยู่ต้น แตง แตงก็งามแล้ว พอสักครั้งแล้ว เอา พ่อลุงเพิ่นสิดำนา แต่เพิ่นหว่านกล้าตัวนี้ เพิ่นดำฟังพี่ ฟังคนเพิ่นขาย คนเพิ่นขายแล้วติ น้ำมาแห้งไวแท้ มื้อนั้นยังเต็มๆ อยู่ครับ คราวเดียว เห็นขี้ดินแล้วครับ ปลาคือหยับๆ อยู่ หน้าพ่อลุง ปลาหยัง ปลาซิวติ พู้นนะ ฮะ ปลาซิว ปลาลูกคอก มีหวกปูน พู้นนะ ซิวน้อยติ แต่เก่ามีหวกนำเด้ จังบ่อนนิ่มนำนิ่มนำเนี่ย หวกกบตัวใหญ่ โอ้ กอไผ่คือเย็นเป็นตานอนเล่นดีจ้ะ ท่านออกบ่นอสางไผ่ เอ้า ออกกับตัวนี้แม่ คือออกไวแท้ปีนี้ นอสางไผ่ครับ ออกแล้วครับ หน่อสางไผ่ หรือว่าไผ่เลี้ยงลำครับ แซ่บคือกันครับหน่อนี่ บ่แพ้หน่อฮวกครับ ความแซ่บอ่อนนุ่มหวานดีครับ ไปหมกไปแกงได้คือกันครับ แกงเห็ดหูหนู เห็ดขอนขาว โอ้ หน่อสางไผ่ออกแล้ว ออกไวแต่ว่าปีนี้ไหม เลาะเบิ่งกล้าเฮากันบัดนี้ ก่อนสิกลับบ้าน บ่ได้เอาดอกครับ หน่อไม้ มื้อวานก็เอาไปแล้ว คุณยายเผาไว้อยู่ ต้องเอาปุ๋ย คือหว่านโดนแล้ว คือยังแข็งแรงอยู่ กล้า ต้องเอาปุ๋ยมาใส่ ปุ๋ยใส่จั่งค่อยสิดำได้นี่ เอาบ่เหาะก็เหาะเด้อ เหาะหลาย เอา แม่คือบ่เอาขึ้นไว้แต่ว่าหน่อสางไผ่ปีนี้ ไผ่ขวามันคือบ่ต้อง ไผ่หน่อมันคือบ่เอาก็ได้ หน่อสางไผ่ครับ ขึ้นแล้วครับ ขึ้นไวแต่ว่า แต่เก่ามันออกรุ่นหน่อฮวกโดนอยู่เลยหน่อสางไผ่ ออกรุ่นโดนอยู่ แต่ว่ามันผลดีมันก็เลยออกทุกปี กล้าเพิ่นยังสักเหาะเป็นย่อมเป็นย่อมนี่ มันอีกเป็นเดือนพุ่นบ่ ค่อยสิได้ดำเนี่ย เดี๋ยวเอาปุ๋ยมาใส่ข้าวเดียวนี่ ทางอื่นเขาเจ้าดำไปเลย ดำเจ้าเนาะ ทางบ้านโนนม่วงเลย ขึ้นกระเดาควัน อันนี้มันก็สิพอดำแล้ว มันต้องเอาปุ๋ยใส่ มันกัดกินข้าวเดียว แต่มันยากที่เขาเลย ทุกคู่ทั้งหมดคือ เลาะนั่นเลาะนี่แล้วก็สิอ่านไว้เข้าบ้านแล้วครับบัดนี้ เอาบักหุ่งไปตำเนี่ยคุณยาย กินเที่ยงเฮานี่ นี่เด้ สีถุงผ้าครับ สีส่งก็ตัดกัน นี่จะสีให้ตัว ใช่ สีชมพู ตำแล้ว พ่อจะตำบ่ ขอจักหน่อยนะเด้อ ขอให้หยัง ขอพญาศักดิ์บอก บักหุ่งหน้าเจ้าของ ขอพญาศักดิ์ก็ขอต้นมัน มันทั้งอึดหน่วยน้อย โอ้ อึดหน่วยใหญ่เนาะ น้อยๆ หลาย เฮ็ดหยังวะนี่คุณยาย เก็บผักบุ้ง ผักบุ้งถืกฝน ไปกินกับส้มตำ ผักบุ้งยอดงามๆ มานาแต่ละเทื่อต้องได้ตั๊ว แนวอยากแนวกิน บ่ได้แนวหนึ่งก็ได้แนวหนึ่งตั๊ว เอาเข้ามาผมไปเว้าหลาย ซุ่มน้อยๆ จังซี่แหละครับ คุยตำบักหุ่งแซ่บ เฮาเก็บเอานำท่งนำทางสิ เฮากินบ่คิดเด้ เฮาไปซื้อร้านอาหาร ร้านส้มตำ จักว่าเขาเจ้ามาแต่ไสเด้ผักบุ้ง ผักบุ้งคลอง ผักบุ้งห้วย สิเนี่ย นำบ้านนอกมันก็บ่ว่าละ แต่ว่าในเมืองนั่นติ นำคลองน้ำดำๆ เพราะว่าน้ำท่วมพวกนี้เนาะ ท่วมเทลง น้ำท่วมเทลงมันก็ยอดงามปานหยังดอก พอปุ๋ย ผักบุ้ง ยอดส่ำนี้ครับ คุยตำบักหุ่งแซ่บ มาเที่ยวก่อนมันยอดใหญ่ครับ มันอัวน้ำครับ มาครับพี่น้อง บัดนี้บรรยากาศยามแลงครับ หลังจากพาคุณยายมานามื้อเช้านี่ครับ ตอนแลงก็เลยมาเบิ่งเฮ็ดเฟียงครับ ใกล้สิค่ำแล้วครับพี่น้อง น้าโทรมาว่าออกไปเบิ่งเห็ดแหน่ น้าบ่ได้มาว่าซั่นว่า น้าถม น้าผู้ชาย น้าบ่ได้มา ออกก็เบิ่งเห็ดอยู่นาแหน่ว่าซั่น ครับ เบิ่งกล้องของพญาศักดิ์ยังบ่ทันใหญ่ครับ ยังบ่ทันใหญ่กล้องพญาศักดิ์ ส่องเบิ่งแล้วพี่น้อง มากล้องของน้าก่อนครับ พี่เบิ่งก็มีแหน่อยู่ครับ คันบ่เอาก็มื้ออื่นก็บานเด้อครับเนี่ย บานแท้ๆ มื้ออื่น เห็ดงาม เห็ดเฟียงยังมาออกงามแท้ จุ่มผู้ลูกขึ้นมาจังซี่ครับ บ่เอาบานครับมื้ออื่น นี่บานซุบรูปซิบริบอยู่ครับนี่ ครับ นี่ดอกหนึ่ง ดอกหนึ่งครับ ดอกหนึ่ง อันนี้ดอกหนึ่ง ดอกหนึ่งครับ หลายอยู่ตัวนี้ โอ้ย นี่ก็แม่น เอานี่ก่อนครับ นี่ นี่ครับ มาเบิ่งบางเว้นบ่ทันเห็นดอก ซื้อนี่หลายดอกอยู่ครับพี่น้อง ดอกนึง นี่ครับ นะครับ เป็นหัวสั้นซุบลุบออกมา นี่ครับ ดอกน้อยๆ เพื่อได้ไปเฮ็ดกิน เพื่อได้ไปผัดให้เด็กน้อยกินครับ แม่นตัวนี้ ครับ ดอกเห็ดก็ได้ นี่ครับ มันสิได้หลายเติบอยู่บ่พี่น้อง ลองตามที่เดียวเบิ่ง ดอกสวย นี่ก็แม่นครับ สวยงามแท้ ได้หลายเติบอยู่นี่ ทั้งอยากพาลูกไปหาหมอครับ ลูกตัวบ่ค่อยสำบาย เลยโทรไปฮับ ฮับปีเอ็มมากเลยพาไปฉีดยา เอาตัวไปนำไปฮับ แล้วก็เลยลวงไปฉีดยานะตัว โอ้ สองเลยตัว นี่ครับ จะเอามาเป็นจุ่มจีละ ได้อยู่ครับพี่น้อง พอได้เก็บอยู่ครับ นี่ ต้นกะแม่นครับ คอมเมนต์ก็บ่ทันได้ตอบครับ ช่วงนี้พี่น้อง ยุ่งหลายครับ ขอโทษขออภัยหลายๆ เด้อครับพี่น้อง เดี๋ยวว่างๆ ก็สิเข้าไปตอบคือเก่าล่ะครับ อันใดที่ตอบได้ ช่วงนี้ยังยากกับลูกอยู่ครับ เพิ่นบอกว่าเก็บไปแล้ว เอาไปเฮ็ดกินแหน่ ยังบ่ทันได้เฮ็ดกินครับ บ่ได้เฮ็ดกินสู่พี่น้องเบิ่ง มันยากหลายครับ กลับไปกับยากลูกอีก สุดท้ายครับพี่น้อง สองดอกสุดท้าย ดอกหนึ่งครับ ใกล้สิบานแล้ว ถ้าบ่มาเอาแลงนี่ มื้ออื่นบานเบิดครับ เสียดาย เลยออกมาตอนมืดๆ กลับไปสิได้เฮ็ดกินบ่ล่ะพี่น้อง บานนี้ นี่แหละครับพี่น้อง เบิ่งผลงานครับบานนี้ ดอกงามอยู่เด้ครับ อ่อนๆ อยู่ครับ แต่ถ้ามื้ออื่นนี่ โอ้ย ได้อยู่ครับ ค่ำไวตัวละ มื้อหนึ่งนี่ค่ำไวขนาดเลยพี่น้อง กับเห็ดฟางครับพี่น้อง ผัดเห็ดฟางหมูสับ โอ้ ตาสิประมาณนี้ครับ สวัสดีครับเร็ว สวัสดีครับท่านผู้ชม วันนี้เราจะมากินข้าวกันนะ สวัสดีครับเร็ว ออโต้ วันนี้เราจะมากินข้าว พูดสวัสดีงามครับ จะกินข้าว เอาเลย มากินข้าวด้วยกันครับ มากินข้าวด้วยกันครับ เอาอะไร เอาอะไร ออโต้กินอะไรลูก กินไข่เหรอ โอ้ย คุณสี่มื้อไก่เห็ดฟางพอเถอะเนาะ ออโต้ อร่อย ขอกินน้ำก่อนได้ไหม ได้ครับ เดี๋ยวมานะครับ เอาเนื้อปลาไหม ปลาก็มี มื้อนั้นออโต้ มื้อนั้นออโต้คือกินผักได้ล่ะ มื้อนี้โตคือกินเห็ดบ่ได้ เห็นบ่ บ่ บ่ เอาหมูได้บ่ หมูก็ได้ เห็ดก็ได้ ลองเบิ่ง ชิมเบิ่งดู เอา แซ่บอยู่ตั๊ว แซ่บกว่าอาหารกลางวันโรงเรียนพุ้น แม่นบ่ นั่นน่ะ เห็นบ่ ติดใจแล้วบัดนี้ บอกแล้วว่าสิติดใจ แม่พ่อตักใส่จานเนี่ย เอ็มบ่อยากเอาเห็ดเด้อ อยากเอา หมูอย่างเดียว เห็ดก็ชิมเบิ่งดู เห็ด มันบ่ได้เป็นหยัง มันรสชาติคือไก่นี่ ชิมเบิ่งตอนหนึ่ง แค่ขอกินน้ำก่อน เออ เอาออกที่ขั้นก่อน บ่เคยกินจักเทื่อสิ น่ะ คือไก่บ่ คือเนื้อไก่บ่ ไก่ด้วย เนี่ย เนี่ย กินไก่ด้วย กินเห็ดด้วย เออ กินไก่ด้วย กินเห็ดใส่น้ำ เออ เอา กินข้าวลูก อร่อยไหมครับ น่ะ ว้าว 10 คะแนนเลย ถ้าใครไม่กินข้าว ถ้าใครไม่กินเห็ด โดนตุ๊กแก เออ เอากิน ตั้งใจกิน ตั้งใจกิน ออโต้ไม่เอาเห็ดเหรอลูก เอาหมูไหม นี่หมู ปลานิล เอ็มเอาไหม เนื้อ มีกั้งไหม ไม่มีครับ ไม่มี ขอ โอเคครับ เมื่อวานเดี๋ยวก็กินไก่ โอ้ อร่อยไหมครับ อร่อย เอา โอ้ย มันมาไข่เจียวครับ พ่อครับ ครับ เขาทอดเผ็ดคือน่ากินเลยครับ เอาปลาด้วยใช่ไหม เอาครับ โอเคครับ กินเยอะๆ กินเยอะๆ น้องโต้ก็กินเยอะๆ ป้อนข้าวเด็กน้อยครับพี่น้อง โอ้ กินเก่งจังเลย เด็กน้อยนี่บ่ค่อยกินข้าว โอเคครับ อร่อยไหมครับ บอกท่านผู้ชมหน่อยสิครับ Thank you. Thank you very much. เอายำมานี่ พ่อก็ชวนบอกแล้ว กินข้าว ตั้งใจกินข้าวจะได้โตๆ ไว ๆ เขาไม่เอาเห็ดแล้วอ่ะ เออ ไม่เอาเห็ด เอาหมู หมูสับไหม เอาหมู ไม่เอาเห็ด โอเค เดี๋ยวเอาหมูให้ มีเห็ดอีกไหม ตัวนี้อะไรเนี่ย เนื้อไก่หรือว่าเนื้ออะไร เนื้อเห็ด ปาติโท มีของอร่อยแท้ เดี๋ยวเนาะ ตั้งใจกิน ตั้งใจกิน โอ้ย อย่าคำใหญ่กว่านั้นไหมล่ะ นี่เฮียปาก เอาเลย เออ กินข้าวเก่งเลย ไอ้น้อยนี่หัวอ้าย เอาอะไร เอาไก่เหรอลูก เอาไก่เหรอ เอาหยัง เอาไก่ เอาอะไร ไข่เจียว อันนี้ไหม หมูสับไหม กินข้าวเด้อ กินข้าวเด้อ บ่ได้ เอาบอกว่ากินเห็ด ตัวไม่กินเห็ด บ่กินเห็ดก็กินแนวอื่น นะ ไม่กินบ่หลาย น่ากินหลายอยู่ดอก กินหยังก็ได้ดอก ปลาไหมลูก ปลาไหม เอาละครับพี่น้อง ลาไปแล้วครับคลิปนี้ เด็กน้อยกินข้าว เดี๋ยวพบกันคลิปหน้านะครับ เดี๋ยวเอาลาท่านผู้ชมก่อนค่อยกิน คลิปนี้ขอลาไปก่อน พบกันคลิปหน้า คลิปนี้ขอลาไปก่อน พบกันคลิปหน้านะครับ สวัสดีครับ สวัสดีครับ เออ มันปิดกล้องด้วยนะ ครับ มันปิดด้วยนะ ครับ เอาดีๆ ดีๆ ดีๆ เยี่ยม ไปพูด บ๊ายบายนะ แล้วก็หายไข้เลยเด้อ จะได้ไปโรงเรียนเด้อ บ๊ายบายครับ เย็นแน่แล้วครับ ชื่นเย็นแน่ บ๊ายบาย